มันเกิดหยังขึ้นครับพี่น้อง บอสโจได้ออกมาเคลื่อนไหวถึงน้องวันใหม่แบบนี้ เคลื่อนไหวแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาพ้อกันพี่น้อง ในเวลาตอนนี้ 14 นาฬิกา 30 กว่านาที มื้อนี้ครับเป็นมื้อคิวการคิวงาน ของทางด้านสาวน้อยลำเพลินโชว์ แสดงที่ อบต. ตาลเดียว อำเภอแก่งคอย จังหวัดสระบุรี ก่อนหน้านี้ครับ บอสโจได้ออกมาเคลื่อนไหวถึงน้องวันใหม่ แบบนี้ครับพี่น้อง 22 23 พฤศจิกายนนี้ น้องวันใหม่วัย 13 ปี กำลังมาแรง ก็ไปกับพี่ๆ พระเอกนางเอกวงหนึ่ง ไปพบกันบนเวที วงสอง สระบุรี อยุธยา ค่ำคืนนี้ครับ สาวน้อยลำเพลินโชว์ เล่นอยู่ที่หน้า อบต. ตาลเดียว ไปพบไปพ้อกันแน่นอนครับ ที่แน่ๆ น้องวันใหม่ เด็กน้อยวัยใสที่กำลังมาแฮง ณ ตอนนี้ บอสโจได้ประกาศเป็นที่แน่นอนว่า น้องวันใหม่ขึ้นเวทีสาวน้อยลำเพลินโชว์แน่นอนค่ำคืนนี้ พร้อมกับมื้ออื่นครับ มื้ออื่นวันที่ 23 เล่นอยู่หน้านิคมโรจนะ ประตูเอ ถนนโรจนะ อำเภออุทัย จังหวัดพระนครศรีอยุธยา แม่นหยังครับ บอสโจถึงได้ออกมาโพสต์ แนะนำตนแนะนำโตของหลาดน้อยวันใหม่ ตามกระแสนิยมครับ บอสโจได้ออกปากแล้วว่า น้องวันใหม่กำลังมาแฮง ณ ตอนนี้ กระแสกำลังมา เป็นที่หยังครับ เป็นที่ชื่นชอบ เป็นที่ชื่นชม ของมิตรหมอแคน แฟนหมอลำมากมาย เป็นดาราประจำช่องหลายๆ ช่อง โดยเฉพาะช่องพ่อกานต์ชัย ถือว่าเป็นดาราช่องพ่อกานต์ชัยไปแล้วโดยอัตโนมัติ ติดสอยห้อยตามไปกับรถพ่อกานต์ชัย ทางด้านบอสโจได้ฝากได้ฝัง ให้ขึ้นรถไปกับพ่อกานต์ชัย ให้พ่อกานต์ชัยได้เบิ่งได้แยง เทื่อแรกว่าสิได้กลับบ้าน ว่าเจ็บป่วยไข้ สาวน้อยเพชรบ้านแพงได้พัก ก็สิไปขอไปพักอยู่บ้าน นี่แหละครับ บุญนำพาวาสนานำส่ง คนมันสิดัง คนมันสิปังไปหน้า ก็ได้รับความสนอกสนใจ ถืกตาต้องใจทางด้านผู้บริหารอย่างบอสโจ แม่นหยังคือให้น้องวันใหม่ ไปขึ้นบนเวทีสาวน้อยลำเพลินโชว์ ส่วนหนึ่งครับ ไปหาประสบการณ์ ให้มันมากขึ้น ส่วนที่สองครับ มิตรหมอแคน แฟนหมอลำ ก็สิได้เห็นน้องวันใหม่ครับ ออกทางช่องหลัก ออกทางช่องรองหลายๆ ช่อง แฟนคลับเอฟซีก็สิได้เห็น ก็สิได้พ้อโตจริง บนเวทีสาวน้อยลำเพลินโชว์ แน่นอนครับ ค่ำคืนนี้กับมื้ออื่น ก่อนที่สิพัก ก่อนที่สิเซา น้องวันใหม่ก็ว่าสิเข้าบ้านประมาณวันที่ 25 เนาะ 25 26 หรือจั่งใดนี่ 24 25 นี่ละ ก็สิได้ลงมาทางบ้าน ให้พ่อกานต์ชัยมาส่ง ก็เป็นการหยังครับ เป็นการไปเยี่ยมไปเยือน เป็นการไปเบิ่งบ้านเบิ่งซองไปในโตเด้ ถ้าพ่อกานต์ชัยไป เฮาก็สิได้เห็นบ้านน้องวันใหม่เป็นอยู่จั่งใด พี่น้องมิตรหมอแคนก็สิได้เบิ่งไปนำ ความเป็นอยู่น้องวันใหม่นี่ ตั้งแต่เกิดได้ใหญ่มานี่ อยู่กับ ยายตั้งแต่จักเดือนครับ ตั้งแต่ 3 เดือนถึง 6 เดือนเนี่ย เลี้ยงมาตั้งแต่แบเบาะ ตีนท่อฝาหอย เกิดได้ใหญ่มา จนเท่าปัจจุบันนี่ พี่น้องมิตรหมอแคนก็ลองตามเบิ่งครับ เฮาก็สิได้เห็นความเป็นอยู่ เด็กน้อยที่หอบฝัน สู้เพื่อความฝัน สู้เพื่อความหวังของครอบครัว น้องวันใหม่ก็ถือว่าเป็นเด็กอีกคนหนึ่งที่น่าสนับสนุนครับ อันใดที่พี่น้องมิตรหมอแคนแฟนหมอลำ สิซ่อยตักซ่อยเตือนซ่อยเบิ่งซ่อยแยงกันก็บอกได้สอนได้ เชื่อได้เลยว่าน้องวันใหม่นี่พร้อมที่สิปรับตน พร้อมที่สิปรับตัว เพราะอายุการใช้งานของน้องวันใหม่นี่ ในแวดวงการบันเทิง ในแวดวงการหมอร้องหมอลำนี่อีกยาวไกล ตอนนี้กระแสกำลังมา ก็ตักตวงความสุข พี่น้องมิตรหมอแคนก็ตักตวงความสุขเอา จากน้องวันใหม่ พ้อกันกับพ่อการชัยที่ไลฟ์เทื่อใดนี่ พี่น้องมิตรหมอแคนแฟนหมอลำก็ได้ยิ้มได้หัวทันที บ่ว่าจะเป็นช่องใดครับ ช่องเสี่ยนนท์ ช่องพ่อเอกแม่น้อย พ่อแม่อุ๋งอิ๋งนี่ ช่องหลักช่องใหญ่ น้องวันใหม่จะเป็นคนสร้างสีสันให้กับพ่อๆ แม่ๆ พี่ๆ ในวงสาวน้อยเพชรบ้านแพง ได้ยิ้มได้หัว หลายคนยังได้คอมเมนต์มาทางด้านช่องเสี่ยนนท์เนาะ บ่ได้เห็นน้องวันใหม่ คิดถึงฮอดน้องวันใหม่ พอกลายมาเป็นหยังครับ กลายมาเป็นดาราประจำช่องไปแล้ว ได้รับความสนอกสนใจจากมิตรหมอแคนแฟนหมอลำ ได้รับการสนับสนุน ได้รับการผลักดันจากผู้บริหาร ทั้งบอร์ดน้อยทั้งบอร์ดใหญ่ ดันเต็มที่ เพื่อให้เด็กคนนี้มีเวที มีเวที แล้วก็ยืนบนเวทีให้ได้โดน ให้ได้นานที่สุด เป็นกำลังใจให้ครับ สำหรับน้องวันใหม่ อนันตยา สาวน้อยเพชรบ้านแพง เป็นพลังบวกให้กับเด็กน้อยคนหนึ่งเนาะ ได้ออกมาสู่ฝัน ทั้งบอสโจเองเพิ่นก็แนมเห็นแวว เพิ่นจั่งได้ส่ง เพิ่นจั่งได้ยู้ เพิ่นจั่งได้สนับสนุน อยากให้เด็กคนนี้นี่มีโอกาสครับ ได้รับโอกาสจากแฟนคลับ FC ได้เบิ่งได้แยงซอยๆ กัน ขอบคุณพี่น้องเด้อครับเด้อที่เข้ามาเบิ่ง ขอบคุณพี่น้องที่เข้ามาแยงช่องไทยซีเกตแชนแนล พ้อกันคลิปหน้า สบายดีครับผม